책책 폭폭 떠나볼까 봄바람 타고 가는 기차여행 코레일이 쏜다 역대급 봄맞이 선물 보따리 인구감소지역만 두고 방문 인증만 하면 열차 운임 100% 환급 다음 여행은 공짜 동해산타 서해금빛 테마열차도 반값 할인 내일로 패스 2만원 할인 예산 소진 전 서둘러 4월부터 5월까지 코레일 톱값을 지금 열어 영월 구례 태백으로 떠나는 가벼운 발걸음 기차 타고 떠나요 우리 함께 상생하는 여행 인생 사진 남기고 지방 소도시도 살리고 라고면 구독하고 알뜰한 여행 정보 챙겨 안녕